안녕하십니까 구독자 여러분. 오늘이 5월 14일 목요일이고요. 지금 시간이 5시가 좀 넘었어요. 지금 5시 15분? 근데 얘네가 자리벌 같진 않고 나가고 들어오는 걸로 봐서는 얘 들어온 것 같아요. 입주. 나가고 들어오고 입주 확인됐습니다. 입주했네요. 입주했어요. 들어가고 나가고. 어제까지만 해도 여기 자리벌도 안 다니고 그랬는데 오늘 입주한 것 같아요. 오늘 오전에. 제가 여기 오전에는 안 왔었는데 어제 오전에 왔었는데 어제 오후 아니면 오늘 오전 입주한 것 같아요. 저번에 여기 입주 장면 동영상 올린 거 보셨나 모르겠는데 저번에 입주하는 거 영상 찍은 데가 바로 여기거든요. 근데 요 위에 게 들었어요. 요 위에 게 요 위에 게 요 벌통이 또 입주했네요. 저 옆에 또 있는데 여기도 자리벌이 다니네요. 보이시나 모르겠는데 자리벌이 다니고 있습니다. 거기도. 그리고 저 위에가 여기서 월동한 오동나무 환태통인데요. 이게 여기서 월동했는데 모르겠습니다. 여기서는 분봉을 못 받았어요. 한 통도. 왔다 갔다 하긴 했는데요. 시기가 안 맞은 건지 어떻게 된 건지 한 통도 못 받고, 여기가 오동나무 한태통, 그 다음에 사각벌통, 지금 자리벌이 왔다 갔다 하고요. 여기 어제나 오늘 입주한 것 같습니다. 요거 한 통하고, 그 다음에 날짜는 잘 모르겠는데 저번에 입주 장면 영상 찍은 거. 요거 좀 더 있다가 비료 부대가 좀 이상하게 되긴 했는데 처지고 나중에 요거 손 좀 봐야 될 것 같고요. 그 다음에 또 여기도 한 통 있어요. 근데 여기는 자리벌도 안 다니고, 저 밑에 보면 저 보이실려나 모르겠습니다. 여기 여기도 한 통이 있는데 여기도 자리벌은 안 다니네요. 그리고 요쪽 너머에 일자라는 토종벌, 요 너머에 한 50m? 60m에 일자라는 토종벌이 또 한 통 있어요. 종자벌이죠. 그게 월동란. 그리고 이쪽에서 여기 오동나무 벌통에서 또 50m 이쪽으로 가면 거기 큰 처마바위 그 밑에 종자벌이 또 있습니다. 감사합니다.